네, 안녕하세요. 잘 지내셨어요? 네, 잘 지냈습니다. 장사는 잘 되세요? 아직도? 저 덕분에 바쁘게 지내고 있습니다. 여러분도 기억나시죠? 서민갑부 358회의 주인공 홍현선 갑부입니다. 그가 남긴 주옥 같은 명언. 바베큐를 한다는 건 늘 전쟁 같은 일이야. 한 입 먹으면 텍사스 사막이 펼쳐지는 마성의 맛으로 바비큐 전쟁에서 승리를 거머쥔 홍현선 갑부. 2년간 숙성시킨 참나무 장작을 사용하는 것으로 유명한데요. 정작 갑부와는 어떤 인연인가요? 저희는 네. 그 캠핑용 장작이 아니라 바베큐용 장작이기 때문에 굵어야 돼요. 근데 그렇게 굵게 장작을 자르게 되면 건조하는데 시간이 오래 걸리고 다루기가 까다롭기 때문에 다른 장작 취급하시는 데서는 안 하시려고 하더라고요. 그래서 저는 흔쾌히 해주시겠다고 하셔가지고. 여러 업체에 문의를 해봤지만 원하는 크기의 장작을 만들어주는 곳은 지금의 갑부밖에 없었답니다. 주로 식당용 장작은 음식에 따라 필요한 건조의 정도나 크기가 다 다르기 때문에 최대한 사장님들의 요구에 맞춰서 제작한다는데요. 역시 서민 갑부끼리는 뭔가 통하는 게 있나 봅니다. 바비큐 갑부의 마음에 아주 쏙 드는 장작이라는데요. 비리도 괜찮은 것 같아요. 네, 40cm여서 네네네. 40cm면 일단은 그냥 생나무인데 네네네. 건조기에 저희가 한 4일 정도 일단 네네. 했어요. 네네. 그래서 곰팡이는 아마 신경이 안 됐어요. 네네. 갈라진 거 보면 네, 맞아요. 네, 약간 건조는 시켰는데 바로 착하는 너무 두꺼워서 맞아요. 이걸 저희가 1년 정도 숙성을 시켜서 네, 끌 거고 네. 이제 앞으로 좀 주문을 많이 해서 네, 네. 저희가 좀 많이 좀 숙성을 할 테니까 네. 좀 많이 도와주십시오. 네, 네. 음식 맛에 큰 영향을 주는 갑부의 장작. 사실 식당 납품은 애초에 생각조차 하지 않았던 부분이었답니다. 하지만 널리 퍼진 입소문이 새로운 판매 루트를 뚫어준 건데요. 20년도 초에 이렇게 어떻게 검색을 하셔서 연락을 주시더라고요. 그래서 저희가 이제 한 군데, 두 군데 시작했던 것이 이제 지금 계속 거래처가 늘어나고 있는 상황이고요. 저희가 캠핑을 주력으로 하다 보니까 캠핑 장작은 봄, 가을이 성수기고 여름과 겨울에는 매출이 확 떨어집니다. 식당 매출이 늘어나면 식당은 뭐 1년 365일 계속 그 연료를 소모하잖아요. 그렇기 때문에 식당 매출이 늘어나면 비수기 때 그 저희의 보릿고개를 넘기는데 굉장히 큰 도움이 됩니다. 그러면 저 들어가 보겠습니다. 아, 조심하십시오. 네. 안녕하세요.